އައްސަލާމު ޢަލައިކުމް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީޢަތުގެ މަޖިލިސް ފެށުނީ. މި ކޯޓުގެ ޤަޟިއްޔާ ނަންބަރު 2023/C-A/104 ނަންބަރު ޤަޟިއްޔާ. މި ޤަޟިއްޔާއަކީ ސިވިލް ކޯޓުގެ ނަންބަރު 528/CV-C/2018 ޤަޟިއްޔާ އިސްތިއުނާފް ކުރުމުން ބެލެވޭ ޤަޟިއްޔާއެއް. ރިޔާސަތުގަ އަޅުގަނޑު ޙަސަން ޝަފީޢު، އަޅުގަނޑާއެކު ބައިވެރިވެވަޑައިގަންނަވާ ފަނޑިޔާރުންނަކީ ފަނޑިޔާރު މުޙައްމަދު ނިޔާޒް އަދި ފަނޑިޔާރު ދީބަނާޒް ފަހުމީ. އަޅުގަނޑުމެން މިތިބީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ އޮންލައިންކޮށް ގެންދެވޭ ޝަރީޢަތުގެ މަޖިލީހަކަށް ވާތީ، ބައިވެރިވެވަޑައިގަންނަވާ ފަރާތްތަކުން ތަޢާރަފްވެވަޑައިގަންނަވާ އިރު، އެބޭފުޅަކު ހުންނެވި ތަނާ ނަމާ އައިޑީ ކާޑް ނަންބަރު އަދި ބައިވެރިވެވަޑައިގަންނަވާ ހައިސިއްޔަތު އެނގޭނެ ގޮތަށް ތަޢާރަފްވުން އެދެން. ފުރަތަމަ އިސްތިއުނާފް ކުރާ ފަރާތަށް ޝަރީޢަތުން ފުރުޞަތު އަރުވާނަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު، އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑު ނަމަކީ މުޙައްމަދު ނަޒްމީ، އައިޑީ ކާޑް ނަންބަރު A156796. އަޅުގަނޑު މި ޝަރީޢަތުގަ ބައިވެރިވަނީ އިސްތިއުނާފް ކުރާ މުޙައްމަދު ޝާހިދުގެ ޤާނޫނީ ވަކީލުގެ ހައިސިއްޔަތުން. އަދި އަޅުގަނޑާއެކީ އެހީތެރިއެއްގެ ގޮތުން އިޝާ ޢަލީ ރައޫފް. އަޅުގަނޑުމެން މި ބައިވެރިވަނީ ޕްރިމިއާ ޗެމްބަރސް އޮފީސް ހަވަނަ ފަންގިފިލާ މާފަންނު ކަނޑިއޮޅި. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލަ އިސްތިއުނާފް ރައްދުވާ އެލްއެފް ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑްގެ ޤާނޫނީ ވަކީލެއްގެ ހައިސިއްޔަތުން މި އަޑުއެހުމުގަ ބައިވެރިވަނީ އަޅުގަނޑު އީމާން ހާނީ، އައިޑީ ކާޑް ނަންބަރު A333220، އަދި އަޅުގަނޑާއެކު އަޑުއެހުމުގަ ދެން ބައިވެރިވަނީ ސާދަހް ނަސީރު. އާދެ، މި އިސްތިއުނާފް މައްސަލަ ކުރިއަށް ގެންދިއުމުގެ ކުރިން އެބައޮވޭ މި ހުށަހަޅުއްވާފަ އޮންނަ ނުކުތާއެއް. އެހެންމަ އެކަމާ ގުޅޭ ގޮތުން ފުރަތަމަ ޝަރީޢަތުގެ މަޖިލީހުން މި ފުރުޞަތު އަރުވާނަން. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ހުށަހެޅުއްވި ހުށަހެޅުއްވުމެއް ދެއްތޯ؟ މި އެހެންމަ އޭގަ ވާ ކަންކަން ޝަރީޢަތަށް ސާފުކޮށްދެއްވާ. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލައިގަ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ވާނީ މި މައްސަލައާ ގުޅިގެން ފިޔަވަޅުތަކެއް އަޅައިދިނުމަށް އެދި ހުށަހެޅުމަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ހުށަހަޅާފަ 23 އޭޕްރީލް 2023ގަ. މި ހުށަހެޅުން އެލްއެފްގެ ފަރާތުން، އެލްއެފް ކޮންސްޓްރަކްޝަންގެ ފަރާތުން މި ހުށަހަޅާފައިވަނީ މަދަނީ އިޖުރާއަތު ގާނޫނުގެ 287 ވަނަ މާއްދާގެ ދަށުން. 287 ވަނަ މާއްދާއަށް ބަލާއިރު، މި މާއްދާގަ މި ވަނީ އިސްތިއުނާފީ ލިޔެކިޔުންތައް އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ރައްދުކުރެވޭތާ 20 ދުވަހުގެ ތެރޭގަ ވަކި ކަންކަމަށް މި ކޯޓުގަ އެދެވިދާނެ ކަމަށް. މިގޮތުން 287 ވަނަ މާއްދާގެ ދެވަނަ ނަންބަރުގަ އެބަވޭ ވަކި ހާލަތްތަކެއް ބަޔާންކޮށްފަ، އެ ހާލަތްތަކުގަ އެ ހުށަހެޅުން އިސްތިއުނާފް ބާތިލް ކުރުމަށް އެދެވިދާނެ ކަމަށް. އެގޮތުން ބަލާއިރު، މި ތިން ހާލަތެއް ދެއްވާފައިވާއިރު، އެ މާއްދާގަ މި ފުރަތަމަ ހާލަތަކީ އެ އިސްތިއުނާފަކީ ގާނޫނުގެ 285 ވަނަ މާއްދާ ހިލާފަށް ހުށަހަޅާފައިވާ އިސްތިއުނާފެއް ކަމުގައިވުން. ދެވަނައަށް މި އޮންނަ ހާލަތަކީ އެ އިސްތިއުނާފަކީ ގާނޫނުގެ 421 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވާ ފަދައިން ޝަރީޢަތުގެ ނިޒާމު ނަހަމަ ގޮތުގަ ބޭނުން ހިފުމަށް ހުށަހަޅާފައި އިސްތިއުނާފެއް ކަމުގައިވުން. ތިންވަނަ މި ކަމަކަށް މި އޮންނަނީ އެ އިސްތިއުނާފާ ގުޅިގެން ބެހެއްޓުމަށް އެ އަމުރުކޮށްފައިވާ ސެކިއުރިޓީ ކަނޑައަޅާފައިވާ މުއްދަތުގަ މި ހުށަހަޅާފައި ނުވާތީ. މިގޮތުން މި އެލްއެފްގެ ފަރާތުން މި ހުށަހަޅާ ހުށަހެޅުން ބިނާކޮށްފައިވަނީ މި ފުރަތަމަ ދެ ކަމުގެ މައްޗަށް. އެއީ ހުށަހެޅުނު އިސްތިއުނާފަކީ 285 ވަނަ މާއްދާއާ ހިލާފަށް ހުށަހެޅިފައިވާ އިސްތިއުނާފެއް ކަމާ، ދެން އެ އިސްތިއުނާފަކީ ގާނޫނުގެ 421 ވަނަ މާއްދާގަ ބަޔާންކޮށްފައި ޝަރީޢަތުގެ ނިޒާމު ނަހަމަ ގޮތުގަ ބޭނުން ހިފުމަށް ހުށަހަޅާފައި އިސްތިއުނާފު ކަމަށް ބިނާކޮށް މި ދެ ނުކުތާގެ މައްޗަށް. މިގޮތުން އަޅުމެންގެ ފަރާތުން މި އިސްތިއުނާފީ ހުށަހެޅުންތައް ހުށަހެޅުމަށް މި، މާފުކުރައްވާ، މި ފިޔަވަޅު އަޅައިދޭން މި އެދޭ ހުށަހެޅުންތައް ހުށަހެޅުމަށް ފަހު، ވަކި އިތުރު މައުލޫމާތުތަކެއް ވަނީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން މި ސާފުވެފަ. އެހެންކަމުން އަޅުމެން އެދެން އެއީ ދެވަނަ ނުކުތާގަ މި އެދޭ މި ގާނޫނުގެ 421 ވަނަ މާއްދާގަ ބަޔާންކޮށްފައިވާ ޝަރީޢަތުގެ ނިޒާމު ނަހަމަ ގޮތުގަ ބޭނުންކުރި ކަމަށް އެ ފާހަގަކޮށް އެ ހުށަހެޅި ނުކުތާ މި އަނބުރާ ގެނައުމަށް މި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެދޭ. އެހެންކަމުން އެކަން މި ޝަރީޢަތުގެ ސަމާލުކަމަށް ގެންނަން ބޭނުން. އެ ނުކުތާގަ ވާ ކަންތައްތައް ބަޔާންކޮށްފައިވަނީ އަޅުމެން ހުށަހެޅި ބަޔާނުގެ ހަތަރު ވަނަ ނުކުތާއިން ފަށައިގެން 14 ވަނަ ނުކުތާއާ ހަމަޔަށް. އެހެންވެ މިހާރު މި ހަމައެކަނި 285 ވަނަ މާއްދާއާ ހިލާފަށް އެއްކަމަށް ބުނާ ބުނުން އެ ހުށަހެޅުން ކުރިއަށް ގެންދަން ބޭނުންފުޅުވަނީ. އާދެ. އެހެންވީމާ އޭގެ ތަފްސީލެއް ދެއްވި ބައްލަވާ. އާދެ. މި 285 ވަނަ މާއްދާގެ ދަށުން އަޅުމެން މި ހުށަހެޅުމެއް ހުށަހަޅާފައި މި ވަނީ ވާ ސަބަބަކީ، ކުރިން ވެސް ދެންނެވި ފަދައިން ގާނޫނުގެ 287 ވަނަ މާއްދާގެ ހ ގެ ދެވަނަ ނަންބަރުގެ މި ރޯމަން މި ފޯމްގެ ކޮން ނަންބަރެއްގަތޯ އެކަން ހަވާލާ ދެއްވާފަ ވާނީ؟ 16 ވަނަ ނަންބަރު. އާދެ. އާދެ، މި 287 ވަނަ މާއްދާގެ ހ ގެ ދެވަނަ ނަންބަރުގެ ރޯމަން އެކެއްގަ ފާހަގަކޮށްފަ އެބަވޭ، މި އިސްތިއުނާފަކީ، ހުށަހެޅޭ އިސްތިއުނާފަކީ ގާނޫނުގެ 285 ވަނަ މާއްދާއާ ހިލާފަށް ހުށަހެޅޭ އިސްތިއުނާފަކަށް ކަމުގަ ވަނީ ނަމަ، އެ އިސްތިއުނާފެއް ބާޠިލްކުރުން އެދެވިދާނެ ކަމަށް. މިގޮތުން ގާނޫނުގެ 285 ވަނަ މާއްދާގެ އަށް ބަލާއިރު، މި މާއްދާގައި އެބަވޭ، ހުށަހެޅޭ އިސްތިއުނާފެއް ހުށަހަޅަން ވީގޮތް ނުވަތަ އޮންނަން ޖެހޭ ގޮތް ބަޔާންކޮށްފަ. ގާނޫނު 285 ވަނަ މާއްދާގެ ށަވިޔަންޏަށް ބަލާއިރު، ށަވިޔަނީގަ މިވަނީ އެ ހުށަހެޅޭ އިސްތިއުނާފަކީ، އިސްތިއުނާފެއްގެ އިސްތިއުނާފް ބިނާކޮށްފައިވާ ނުކުތާތަކާ، އޭގެ ގާނޫނީ ސަބަބުތަކާ، އެފަރާތުން އެދެނީ ހުކުމް ބާޠިލު ކުރަންކަން ނުވަތަ ހުކުމް އިސްލާހު ކުރަންކަން ބަޔާން ކުރަން ވާނެ ކަމަށް. އަދި މައްސަލަ ބެލި ކޯޓުގެ ނަމާ މައްސަލަ ހަސްމުންނާ ހުކުމް ކުރުނު ތާރީހު ބަޔާންކޮށް، މި ޞަރީޙަ އިބާރާތުން އެ އިސްތިއުނާފެއްގަ އޮންނަން ވާނެ ކަމަށް ބަޔާންކޮށްފައިވޭ. މި އިސްތިއުނާފް ކުރާ ފަރާތުން މިހާރު ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ހުށަހަޅާފައިވަނީ ސިވިލް ކޯޓުގެ 528 ސީވީސީ 2018 ގަޒިއްޔާގެ އިސްތިއުނާފް. އެހެންނަމަވެސް، މި އެފަރާތުން މި އިސްތިއުނާފުގެ އެދޭގޮތް ބަޔާންކޮށްފައިވާއިރު، އެދޭގޮތް ކަމަށް އެފަރާތުން މި މައްސަލައިގަ ބަޔާންކޮށްފަ މި ވަނީ، އެ އެފަރާތުން ހުށަހެޅި އިސްތިއުނާފް ފޯމްގެ 9 ވަނަ ނަންބަރުގަ އެދޭގޮތް ކަމަށް އެފަރާތުން ބަޔާންކޮށްފަ މިވަނީ ސިވިލް ކޯޓުގެ ނަންބަރު 657 ސީވީސީ 2018 ގަޒިއްޔާގެ މައްސަލައިގެ ހުކުމް ބާޠިލްކޮށްދެއްވާ، އިސްތިއުނާފް މިކުރެވޭ ސިވިލް ކޯޓުގެ ނަންބަރު 528 ސީވީސީ 2018 މައްސަލައިގަ ސިވިލް ކޯޓުން ކޮށްފައިވާ ދައުވާގެ މައުޟޫޢަށް ފައިސަލާކޮށްދެއްވާ، މުޙައްމަދު ޝަހީދުގެ ފަރާތުން ދަށު ކޯޓުގައި އެދިފައިވާ ގޮތުގެ މަތިން ހުކުމް ކޮށްދެއްވުމަށް އެދި. 657 ސީވީސީ 2018 މި ގަޒިއްޔާއަކީ މިހާރު އިސްތިއުނާފް މި ކުރެވޭ މައްސަލައިގަ މި ހިމެނޭ މައްސަލައެއް ނޫން. މީ މުޅިން ވަކިން އެހެން މައްސަލައެއް. މި މައްސަލަ 2019 ވަނަ އަހަރު ސިވިލް ކޯޓުން ވަކި ގޮތެއް ކަނޑައަޅުއްވާ ހުކުމް ކޮށްފައިވާއިރު، މި މައްސަލަ އެފަރާތުން އިސްތިއުނާފް ކޮށްފައި ނުވާތީވެ މިހާރު މި ނިހާއީ ނިންމުމެއް. މި ނިންމުމުގެ ހުކުމް ތަންފީޒު މަރުހަލާ ސިވިލް ކޯޓުގަ މިހާރު ވެސް ކުރިޔަށް އެބަދޭ. އެހެންކަމުން މި އެލްއެފްގެ ފަރާތުން އެއްވެސް ގޮތަކަށް ނުވެ ދެކެން، 528 ސީވީސީ 2018 މި ގަޒިއްޔާ އިސްތިއުނާފް ކުރުމަށް އެދި ހުށަހަޅާ މައްސަލައިގެ ތެރެއިން މި ގަޒިއްޔާ ގުޅުމެއް ނެތް، މުޅިން އެހެން ގަޒިއްޔާއެއް އަދި އިސްތިއުނާފް ނުކޮށް ނިހާއީ ވެފައިވާ ނިންމުމެއް، މި އިސްތިއުނާފަށް ހުށަހެޅި އެ ނިންމުމުގެ ހުކުމް ބާޠިލްކޮށްދިނުމަށް އެފަރާތަށް އެދެވިދާނެ ކަމަށް. ދެވަނަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ގާނޫނުގެ 285 ވަނަ މާއްދާގެ ށަވިޔަނީގަ ފާހަގަކުރޭ، އިސްތިއުނާފް ކުރާއިރު އެ މި ދަށު ކޯޓުގެ ހުކުމް ބާޠިލް ކުރުމަށް ނުވަތަ ބަދަލު ކުރުމަށް އެދެން ބޭނުންވާ ގޮތެއް ވަކި ގޮތެއް ވެސް ބަޔާން ކުރަން ވާނެ ކަމަށް. އެފަރާތުން މި އެދޭ ގޮތަށް ބަލާއިރު، ފުރަތަމަ މި އެދެނީ މި ގަޒިއްޔާ ގުޅުމެއް ނެތް އެހެން ގަޒިއްޔާއެއްގެ ނިންމުން ބާޠިލް ކޮށްދިނުމަށް. ދެވަނައިން އެފަރާތުން މި އެދެނީ، 528 ސީވީސީ 2018 އެ މިހާރު އިސްތިއުނާފް ކުރެވިފައި މިވާ ގަޒިއްޔާ. މި ގަޒިއްޔާގަ ސިވިލް ކޯޓުން ކޮށްފައިވާ ދައުވާގެ މައުޟޫޢަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ ވަކި ގޮތެއް ފައިސަލާކޮށްދޭށޭ އެފަރާތުން އެދިފަ މިވަނީ. އެހެންކަމުން އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަން މި އިސްތިއުނާފަކީ ގާނޫނުގެ 285 ވަނަ މާއްދާގައި އެ ބަޔާންކުރާ ޝަރުތުތަކެއް ފުރިހަމަވާ އިސްތިއުނާފެއް ކަމަށް. އަދި ހަމަ މީގެ އިތުރުން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން މި އަޅުގަނޑުމެން ހުށަހަޅަން މިހާރު އެފަރާތުން މި މުޅިން އެހެން ގަޒިއްޔާއެއްގެ ނިންމުން ބާޠިލްކޮށްދިނުމަށް އެދި މި ހުށަހަޅާ ހުށަހެޅުމަކީ، މަދަނީ އިޖުރާއަތު ގާނޫނުގެ 287 ވަނަ މާއްދާގެ ހ ގެ ދެވަނަ ނަންބަރުގެ ދެވަނަ ނިއުމަރަލްގަ ފާހަގަކުރާ ފަދައިން ގާނޫނުގެ 421 ވަނަ މާއްދާގަ ބަޔާންކޮށްފަ ޝަރީއަތުގެ ނިޒާމް ނަހަމަ ގޮތުގައި ބޭނުމަށް ހިފުމަށް އެދި ހުށަހަޅާފައި ނުކުތާއެއް ކަމަށް ވެސް އަޅުގަނޑު ފާހަގަކުރަން. އެހެންކަމުން އަޅުގަނޑުމެން ހަވާލާ މިދެންނެވި ދެއްވި ކަންކަމަށް ރިއާޔަތްކޮށް އަޅުގަނޑުމެން އެދެނީ މި އެފަރާތުން ހުށަހަޅާފައިވާ މި އިސްތިއުނާފަކީ. މި ކުރިން ވިދާޅުވެއްޖެ ކަމަށް މި ޝަރީއަތުގެ ނިޒާމް ނަހަމަ ގޮތުގަ ބޭނުން ހިފުމާ ގުޅޭ ގޮތުން ހުށަހެޅި ހުށަހެޅުން އަނބުރާ ގެންދެވި ކަމަށް ވެސް. އާދެ، އޭރު އަޅުމެން އެހެން ފާހަގަކުރި ސަބަބަކީ އޭރު މި އެ ނުކުތާ ބިނާކޮށްފައިވާ ސަބަބު ތަފާތު ވާތީވެ. ފަނޑިޔާރުންގެ އިޒްނާއެކު އަޅުގަނޑު އޭރު އެ ކުރިން މި މައްސަލައިގަ ޝަރީއަތުގެ ނިޒާމް ނަހަމަ ގޮތުގައި ހިފުމަށް މި އެ ހުށަހެޅުން ހުށަހަޅާފައި ސަބަބު ޝަރީއަތަށް ސާފުކޮށްދޭން. އާދެ، މިހާރު އަދި މި ތަފްސީލްކޮށްދެވިފާނަން 287 ވަނަ މާއްދާގެ ހ ގެ ދެވަނަ ނަންބަރުގެ ރޯމަން ނިއުމަރަލް ދެއަކަށް ހަވާލާ ދެއްވާ ތި ފާހަގަކުރެއްވި ނުކުތާއަކީ ކޮބާތޯ؟ މި އާދެ، އަޅުމެންގެ ފަރާތުން މިހާރު މި 287 ވަނަ މާއްދާގެ ހާގެ ދެވަނަ ނަންބަރުގެ ރޯމަން ދޭކާ ހަވާލާދީ މިހާރު މި ފާހަގަކުރާ ނުކުތާއަކީ، އެ ފަރާތުން މިހާރު 528 ސީވީސީ 2018 ގަޒިއްޔާގެ ނިންމުން އިސްތިއުނާފް ކުރުމަށް އެދި މި ހުށަހެޅި މައްސަލާގެ ތެރެއިން ސިވިލް ކޯޓުގެ 657 ސީވީސީ 2018 އެ ފަރާތުން އިސްތިއުނާފް ނުކުރާ ގަޒިއްޔާއެއް. އެ ގަޒިއްޔާގެ ހުކުމް ބާތިލްކުރަން މި އެދޭ އެދުމަކީ އެއީ ޝަރީއަތުގެ ބޭނުން ނަހަމަ ގޮތުގައި ހިފުމުގެ އަމަލެއް ކަމަށް ކަނޑައަޅުއްވާ ދެއްވުން. އެއީ މިހާރު ހުށަހަޅާ ހުށަހެޅުމަކީ. ޝުކުރިއްޔާ. އާދެ، ނިމުނީތޯ؟ އާދެ. އެއާ ގުޅިގެން ޖަވާބެއް އެރުވުމަށް ޝަރީއަތުން ފުރުސަތު އަރުވާނަން. ކުރިއަށް ގެންގޮސްދެއްވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. މި އަޅުގަނޑުމެންނަށް އަޑު ލިބުމުގަ އެބަ ތަންކޮޅެއް އުނދަގޫ ގޮތަކަށް ހުންނަނީ. ފަނޑިޔާރު، އިސް ފަނޑިޔާރު، މިހާރު އަޅުގަނޑުގެ އަޑު ސާފުތޯ؟ އާދެ، ކުރިއަށް ގެންގޮސްދެއްވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. އަޅުގަނޑު އެއްކަމެއް ސާފުކޮށްލަން ބޭނުން. ދެންމެ ހުށަހެޅި ހުށަހެޅުންތަކުގެ ތެރޭގަ އެފަރާތުން އެބައޮތް ޝަރީއަތުގެ ހަރަދު ހުށަހަޅާފަ. އެ ނުކުތާގެ އެއްވެސް އެއްޗެއް ބަޔާންކޮށްފަކާ ނެތް. އެ ނުކުތާ ވެސް އަނބުރާ ގެންދަވަނީތޯ ނޫނީ އޭގެ ތަފްސީލަށް ނުދަނީތޯ އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުން. އާދެ، ހުށަހެޅުއްވި ފަރާތުން އެކަން ސާފުކޮށްލަދެއްވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުމެންނެއް ނެހެދެން ޝަރީއަތުގެ ހަރަދު އެ ބައި އަނބުރާ ގެންދާކަށް. އެ ވަގުތު ސަލާމަތްކުރުމުގެ ގޮތުން އެ ބައި އަޅުމެން މި ތަފްސީލުކޮށް ނުވެ ދެންނެވީ. އެހެންނަމަވެސް އަޅުމެން އެދެން މި މައްސަލައިގެ ތެރެއިން ޝަރީއަތުގެ ހަރަދުގެ ގޮތުގަ އަޅުމެން އެ ފޯމުގަ އެދިފައިވާ އަދަދު ވެސް ނަގާދެއްވުން. ޝުކުރިއްޔާ. އާދެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. ފުރަތަމަ ކަމެއް ގޮތަށް އަޅުގަނޑު ގަބޫލުކުރަން މި މައްސަލާގެ ކަން ހިނގާފައިވާ ގޮތް ކޮންމެސް ވަރަކަށް މި މައްސަލާގެ ފެކްޗުއަލް ޑީޓެއިލްސްގެ ބަދަލުގަ އިޖުރާއީ ގޮތުން މި މައްސަލަ ހުށަހެޅުމުން މި ކަންކަން ހިނގަމުން ގޮސްފައިވާ ގޮތް އެއީ މުހިންމު ކަމެއް ކަމަށް ފަނޑިޔާރުގެ ސަމާލުކަމަށް ގެންނަން. އެންމެ ފުރަތަމަ، އަޑު އަދިވެސް ވަރަށް ރަނގަޅު ނޫންކޮށް އަޅުގަނޑުމެންނަށް ލިބެނީ. ތަންކޮޅެއް ދުރުން އަޑު އަންނަ ކަހަލަ ގޮތަކަށް ސާފު ނުވެ ބައެއް ފަހަރު ދަނީ. އާދެ، ކުރިއަށް ގެންގޮސްދެއްވާ. އިއްޒަތްތެރި އިސް ފަނޑިޔާރު، މިހާރު އަޅުގަނޑުގެ އަޑު ސާފުތޯ؟ އާދެ، މިވަގުތު ރަނގަޅު. މި މައްސަލާގެ ކަން މި ޝަރީއަތަށް މައްސަލަތައް ހުށަހެޅިފައިވާ ގޮތް ދެނެގަތުމަކީ މުހިންމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެން. އެގޮތުން ސިވިލް ކޯޓް 528 ސީވީސީ 2018 ވަނަ ގަޒިއްޔާ ހުށަހެޅުނީ މި 2018 ވަނަ އަހަރު ގުޅިގެން އެ މައްސަލާގެ ހުކުމްކޮށްފަ މިވަނީ 2000، އަޅުގަނޑު ހަނދާން ބަލިނޫން ކަމަށް ވަންޏާމު، 2018ގެ ނޮވެމްބަރުގަ މިވަނީ ހުކުމްކޮށްފަ. އެކަމާ ގުޅިގެން މިވަނީ އެ މައްސަލަ ދިވެހި ހައިކޯޓަށް އިސްތިއުނާފް ކުރެވިފަ. އިސްތިއުނާފް ކުރެވުނު އިރު 528 ވެސް އަދި 657 ވަނަ ގަޒިއްޔާ ވެސް މިވަނީ އިސްތިއުނާފް ކުރެވިފަ. އަދި އެއަށްފަހު ހައިކޯޓު މައްސަލަ ބަލައިނުގަތުމާ ގުޅިގެން އެ މައްސަލަ މިވަނީ ސުޕްރީމް ކޯޓަށް އިސްތިއުނާފް ކުރެވި، ސުޕްރީމް ކޯޓު ރިވިއުކޮށް، އަނެއްކާ ސުޕްރީމް ކޯޓުން މައްސަލަ އިސްތިއުނާފަށް ހުށަހެޅުމުގެ ހައްގު މި ދިނީ މުހައްމަދު ޝާހިދަށް. ދިނުމާ ގުޅިގެން މުހައްމަދު ޝާހިދު ހައިކޯޓަށް ހުށަހެޅުމުން 2022 އެޗްސީއޭ 471 ވަނަ ގަޒިއްޔާގެ ދަށުން މި މައްސަލަ އެންމެ ފުރަތަމަ ރަޖިސްޓްރީ ވެގެން ދިޔައީ. ރަޖިސްޓްރީ ވުމާ ގުޅިގެން އަނެއްކާ އެންމެ ފުރަތަމަ ވެސް އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ހުށަހެޅި ހުށަހެޅުމަކީ އިޖުރާއީ ނަހަމަ ގޮތުގަ ބޭނުން ހިފަނީއޭ. ހަމަ އެއް ނުކުތާތަކެއް މިވަނީ މައިގަނޑު ގޮތެއްގަ ހުށަހަޅާ. ހުށަހެޅުމުން ހައިކޯޓުން ނިންމެވީ 471 ވަނަ ގަޒިއްޔާގެ ދަށުން ހުށަހަޅާފައި އިސްތިއުނާފް ބާތިލްކޮށް، އަލުން މީގެ ކުރިން އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހަޅާފައި އިސްތިއުނާފް ފޯމް އަނެއްކާވެސް ހުށަހަޅާށޭ ކިޔާފަ އަޅުގަނޑުމެންނަށް އިސްތިއުނާފް ފޯމް މިވަނީ ފޯރުކޮށްދީފަ. އެހެންވީމަ އަޅުގަނޑުމެން އިސްތިއުނާފަށް ހުށަހަޅާފަ މިވަނީ އޭރު ހައިކޯޓުން މި އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދިން ފޯމް. އެއީ 2019 ވަނަ އަހަރު އިސްތިއުނާފް ކުރާ ފަރާތުން ހައިކޯޓަށް ހުށަހަޅާފަ އަދި ބަލާ ނުގަންނަން ނިންމާފައިވާ ފޯމް. ހައިކޯޓުގެ އެ ނިންމުން އަޅުގަނޑުމެން ވާނީ މިހާރު ސުޕްރީމް ކޯޓަށް އިސްތިއުނާފް ކޮށްފަ، އަދި ސުޕްރީމް ކޯޓުން ވަނީ މިހާރު އެ މައްސަލަ ބަލައިގަނެ، އެ މައްސަލާގެ އަދި ޝަރީއަތުގެ އަޑުއެހުމެއް ނުބޭއްވޭ. އެހެންވީމަ އެކަން އަޅުގަނޑު އިއްޒަތްތެރި ފަނޑިޔާރުގެ ސަމާލުކަމަށް ގެންނަން. މިހާރު ހުށަހެޅިފަ މި މައްސަލާގެ އެފަރާތުން އެ ހުށަހަޅަނީ 2019 ވަނަ އަހަރު ހައިކޯޓަށް ހުށަހެޅުނު އިސްތިއުނާފް ފޯމެއް ހުންނަން ޖެހޭނީ މަދަނީ އިޖުރާއަތު ގާނޫނުގެ އެހެރި މާއްދާތަކާ އެއްގޮތަށޭ. އެއީ އެފަރާތުގެ ހުށަހެޅުމަކީ. 287 ވަނަ މާއްދާ ނުވަތަ މި ހަ ވަނަ މާއްދާގެ ދަށުން އެހެރި ކަންކަން ފުރިހަމަ ވާންޖެހޭނެ. އިސްތިއުނާފް ފޯމް ހުށަހެޅުނީ 2019ގެ، މަދަނީ އިޖުރާއަތު ގާނޫނު ވުޖޫދަށް އައީ 2021ގެ ޑިސެމްބަރުގަ. އަމަލު ކުރެވެން ފެށީ ޖޫން 2022، 17 ޖޫން 2022. އެހެންވެ، އެފަރާތުގެ ހުށަހެޅުމަކީ 2019 ވަނަ އަހަރު ހުށަހެޅި އިސްތިއުނާފް ފޯމް ހައިކޯޓުން އަޅުގަނޑުމެންނަށް ހުއްދަ ދީގެން ހުށަހެޅިއިރު، އަޅުގަނޑުމެންނަކަށް ހުއްދައެއް ނެތް އެއަށް އެއްވެސް ބަދަލެއް ގެންނާކަށް. އަޅުގަނޑުމެންނަށް ހުއްދަ ދީފަ މިއޮތީ ހަމައެކަނި 2019 ވަނަ އަހަރު ހުށަހެޅި އިސްތިއުނާފް ފޯމް އެއްގޮތަށް ހުށަހަޅަން. އެއްވެސް އުނި އިތުރެއް ނުގެނެސް، އެއްވެސް އާ ނުކުތާއެއް ހުށަނާޅަން. އާ ނުކުތާއެއް ހުށަހަޅައިފި ނަމަ، އެފަރާތުގެ ހުށަހެޅުމަކީ އެއީ އިޖްރާއަތް ނަހަމަ ގޮތުގަ ބޭނުން ހިފުން ކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެން ހުށަހަޅާފަ އޮންނާނީ ހައިކޯޓުން އެ ހައްގު ދިން ގޮތަށް، ހުއްދަ ދިން ގޮތަށް އެ އިސްތިއުނާފް ފޯމް އެއްގޮތަށް. އެހެންވީމަ 2019 ވަނަ އަހަރު ހުށަހެޅި އިސްތިއުނާފް ފޯމެއް އަޅުގަނޑުމެން ކިހިނެއްތޯއޭ އިސްތިއުނާފް ކުރާ ފަރާތުން މަދަނީ އިޖްރާއަތު ގާނޫނުގެ ހުރި މާއްދާއާ އެއްގޮތަށް ހުށަހަޅާނީ؟ އެ ގާނޫނީ ސުވާލު އެ އޮތް. ކިހިނެއްތޯ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެ ހުށަހެޅުން އެކަން ކުރާނީ؟ އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ ހުށަހެޅުމަކީ އަޅުގަނޑުމެން ހައިކޯޓުން ދިން ހުއްދައިގެ ދަށުން އިސްތިއުނާފް ހުށަހަޅާއިރު އެ ބަދަލު ގެނެވޭނެތޯއޭ؟ އަޅުގަނޑުމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ ހައިކޯޓުން ހުއްދަ ދިނީ އެގޮތަށް އެ ބަދަލު ގެނެވޭ ގޮތަށް އެ އިސްލާހު ކޮށްފައި ބޭނުން ގޮތަކަށް ހުށަހަޅަންކަމަށެއް. އެއީ ހައިކޯޓުގެ މައްސަލަ އެންމެ ފުރަތަމަ 471 ވަނަ ގަޒިޔާގެ ދަށުން ބެލެވުނު އިރުވެސް ބަހުސްއަކަށް ވީ ހައިކޯޓަށް ހުށަހެޅޭ މީގެ ކުރިން ހުށަހަޅާފަ އިސްތިއުނާފް ފޯމް ބަދަލު ކުރުމަކީ އެއީ މި ޝަރީއަތުގެ ނިޒާމް ނަހަމަ ގޮތުގަ ބޭނުން ހިފުމެއް. އެހެން ވެއްޖެ ކަމަށް ވަންޏާމު އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވެނީ ހައިކޯޓުން ހުއްދަ ދިންއިރު އަދި ފޯމެއް ދީފަ މި ބުނަނީ މިއޮތީއޭ 528 ވަނަ، ސީވީސީ 2018 ގަޒިޔާގަ އޮތް އިސްތިއުނާފް ފޯމަކީ. އެހެންވީމަ މި ފޯމް ހުށަހަޅާށޭ. އަޅުގަނޑުމެން ހަމައެކަނި ބަދަލުކޮށްފަ އިން އެއްޗަކީ ސޮއިކުރާ ޕޭޖުގަ އެ ސިގްނޭޗަރ އޭގެ ކުރީގެ ވަކީލުގެ ބަދަލުގަ މިހާރު އިސްތިއުނާފް ކުރާ ފަރާތުގެ ގާނޫނީ ވަކީލު ސޮއިކޮށްފަ ތާރީހު ޖަހާފަ މިއޮތީ ހުށަހަޅާފަ. އެހެންވީމަ، އެފަރާތުން އެ ހުށަހަޅާ ހުށަހެޅުން، މި އިސްތިއުނާފް ފޯމް ވާންޖެހެނީ މަދަނީ އިޖްރާއަތު ގާނޫނުގެ އެހެރި ހުރިހާ މާއްދާއަކަށް ފެތޭ ފޯމަކަށޭ. އެއީ ހައްދެއް ނެތި ހުށަހަޅާ ހުށަހެޅުމެއް. ހަގީގަތުގައި އެފަރާތުން ހުށަހަޅާ ހުށަހެޅުމަކީ ހައްގެއް ނެތި ހަމަ އިޖްރާއަތުގެ، ޝަރީއަތުގެ ނިޒާމް ހަމަ ނަހަމަ ގޮތުގަ ބޭނުން ހިފަން އިސްތިއުނާފް ކުރާ ފަރާތަށް އުނދަގޫ ކުރުމުގެ ގޮތުން ހުށަހަޅާ ހުށަހެޅުމެއް. އެއްވެސް ވަރަކަށް ބޭނުމެއް ނުވޭ މައުޟޫޢީ ގޮތުން މައްސަލާގެ ޖަވާބުދާރީ ވާކަށް. އެކަން އަޅުގަނޑު ފާހަގަ ކުރަން. ދެން އެފަރާތުން ހުށަހަޅާފައި އޮތީ ޝަރީއަތުގެ ހަރަދު ހޯދުމުގެ ގޮތުން. ޝަރީއަތުގެ ހަރަދާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން މި 471 ވަނަ ގަޒިޔާގަސް ފާހަގަކޮށްފަ ވާނެ. އިސްތިއުނާފް ކުރާ ފަރާތުން ދަނީ މިހާރުވެސް ސިވިލް ކޯޓުގެ އޮތް ހުކުމާ އެއްގޮތަށް ފައިސާ، އެއްގޮތަކަށް ނޫން. އެހެންނަމަވެސް، ހުކުމްގަ ކޮށްފައި ދަރަނި އަދާކުރުމުގެ ގޮތުން ފައިސާ ދައްކަމުން. ހުކުމް ތަންފީޒު ކުރުމުގެ މަރުހަލާގަ އެންމެ ފަހުން ބޭއްވުނު އަޑުއެހުން އެއީ މީގެ އެއް އަހަރަށްވުރެސް ގިނަ ދުވަސް ކުރިން ބޭއްވުނު އަޑުއެހުމެއްގަ އިސްތިއުނާފް ކުރާ ފަރާތުން ވާނީ ހުށަހަޅާފަ ފައިސާ ދައްކާނެ ގޮތެއް. އެއާމެދު ގޮތެއް ކަނޑައެއް ނާޅަ، އޭގެ ފަހުން އެއްވެސް އަޑުއެހުމެއް ބޭއްވިފަކާއެއް ނެތް. އެއްވެސް އަޑުއެހުމެއް ބޭއްވިފަ ނުވާއިރުވެސް އިސްތިއުނާފް ކުރާ ފަރާތުން މިދަނީ އެ ހުށަހެޅި ގޮތަށް ފައިސާ ދައްކަމުން. އެގޮތުން ކޮންމެ މަހަކު މިހާރު އެދަނީ 8000 ރުފިޔާވުރެ ގިނަ، 8000 ރުފިޔާ ދައްކަމުން އޭރުއްސުރެ މިއަދާ ހަމަޔަށް ވެސް. އަދި އަޅުގަނޑު ފާހަގަކުރަން، ރޯދަމަހު އިސްތިއުނާފް ކުރާ ފަރާތުން އުމްރާއަށް ދިޔުމުގެ ކުރިން އެކައުންޓުގަ ހުރި ފައިސާ ވަނީ ފްރީޒްކޮށް، އެކައުންޓުގަ ހުރި ހުރިހާ ފައިސާއެއް ނަގާ، އެ އުމްރާއަށް ދިޔުމަށް ރައްކާކޮށްފަ ހުރި ފައިސާ ވެސް ނަގާ އެލްއެފް ކޮންސްޓްރަކްޝަނަށް ޕޭކޮށްފަ. އެހެންވެ އެއީ މި 50 ހާހަށްވުރެ ގިނަ ރުފިޔާ ވަނީ ނަގާ ޕޭކޮށްފަ. އަދި އޭގެ ފަހުން ވެސް މިއަދާ ހިސާބަށް މިދަނީ ކޮންމެ މަހަކު ވެސް 8000 ރުފިޔާ ޕޭކުރަމުން. އަދި މި މަހު ވެސް އެވަނީ 8000 ރުފިޔާ ޕޭކޮށްފަ. އެހެން އެލްއެފް ކޮންސްޓްރަކްޝަނަށް މިދަނީ ފައިސާ ދައްކަމުން. ޝަރީއަތުގެ ހަރަދު މިހާރުން މިހާރަށް ނަގަންޖެހޭ އެއްވެސް ގާނޫނީ ސަބަބެއް ނެތްކަން އަޅުގަނޑު ފާހަގަކުރަން. އެއީ އެއްކަމަކީ މުހައްމަދު ޝާހިދަކީ މާލޭގަ އުޅޭ މީހެއް. މުހައްމަދު ޝާހިދުގެ މުދާ ވެސް ހުރީ މާލޭގަ، މުހައްމަދު ޝާހިދުގެ އެކައުންޓްތައް ވެސް ހުރީ މާލޭގަ. އަދި ބޭނުންވެއްޖެ ހާލަތެއްގަ އެ އެކައުންޓުން ފައިސާ އަމުރެއްގެ ދަށުން ވެސް ނެގިދާނެ. އަދި މުހައްމަދު ޝާހިދެއް އިންކާރެއް ނުކުރޭ. މަދަނީ އިޖުރާއަތުގެ ގާނޫނުގެ ދަށުން އެ އޮންނަ އުސޫލުގެ ދަށުން އެފަރާތުން އިސްތިއުނާފުން ކާމިޔާބު ވެއްޖެނަމަ، އެފަރާތެއް ދޭންޖެހޭ ގާނޫނީ ވަކީލުގެ ހަރަދު ދިނުމަކަށް އެކަމަކަށް އިންކާރެއް ނުކުރޭ. ގާނޫނުގަ ކަނޑައަޅާފައި އެކަމަށް. އެހެންނަމަވެސް، މިހާރުން މިހާރަށް ސެކިއުރިޓީއެއް ގޮތުގަ އޭތި ބަހައްޓަން އަޅުގަނޑު ގަބޫލު ނުކުރޭ އެއްވެސް ސަބަބެއް އެބައޮތޭ. އަދި ވަކިން ހާއްސަކޮށް މިހާރުވެސް އެފަރާތަށް ފައިސާ ދައްކަމުންދާތީ. އެހެންވެ އެ އަޅުގަނޑުމެން ހުށަހަޅަން، އެފަރާތުން އެ ހުށަހަޅާފައި އޮތްގޮތަށް މި މައްސަލައަކީ ބާތިލް ކުރެވޭނެ މައްސަލައެއް ނޫންކަން އަޅުގަނޑުމެން ހުށަހަޅަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. އަދި އެ ދެއްވި ޖަވާބާ ގުޅިގެން ކަމެއް ފާހަގަކުރަން އޮވެއްޖިއްޔާ ފުރުސަތު އަރުވާނަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ދެންމެ އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ވެސް މި ޖަވާބު ދެއްވުމުން ވެސް ފާހަގަކުރައްވައިފި މި މައްސަލައިގަ އެފަރާތުން އެދިފަ އެ ވަނީ، މީގެ ކުރިން ވެސް ހުށަހެޅި ހުށަހެޅުމާ އެއްގޮތަށް މި ސިވިލް ކޯޓުގެ 657 ސީވީސީ 2018 ގަޒިއްޔާގެ ނިންމުން ވެސް ބާތިލް ކުރުމާ އެއްކޮށޭ މި ގަޒިއްޔާގަ މި އެދެނީ. އެހެން އެދިފަ މިވާ ސަބަބަކީ މި ކުރީގެ ގަޒިއްޔާ، 2019ގެ ފަރާތުން އިސްތިއުނާފަށް ހުށަހެޅި ވެސް ހުށަހަޅާފަ ވަނީ ހަމަ މި ފޯމް ކަމުގަ ވާތީވެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ފާހަގަކުރަން ބޭނުންވޭ އިސްތިއުނާފް ކުރާ ފަރާތުން މިހާރު އެދޭނަމަ، އެ އެދޭ ހުށަހެޅުމުގެ ނުވަތަ އެ 657 ސީވީސީ 2018 ގަޒިއްޔާގެ މި ގަޒިއްޔާގެ އެދޭ ގޮތުގެ ތެރޭގަ އެފަރާތުން އެދޭ ސިވިލް ކޯޓުގެ 657 ގަޒިއްޔާގެ ނިންމުން ބާތިލްކޮށްދިނުމަށް އެދޭ އެދުމަކީ އެފަރާތަށް އަނބުރާ ގެންދެވޭނެ ނުވަތަ އެފަރާތަށް ބާތިލް ކުރުމަށް އެދޭނެ ބައެއް. އެހެންނަމަވެސް އެފަރާތުން މި ފޯމް ހުށަހެޅިއިރުވެސް ނުވަތަ މިއަދުގެ އަޑުއެހުމުގަވެސް އެގޮތަކަށް ފާހަގަކުރައްވާފައެއް ނުވޭ. އެހެން ކަމުން އަޅުގަނޑުގެ ފަރާތުން މި ފާހަގަކުރަނީ އަދިވެސް މި އެދޭ ގޮތް ހަމަ އެއްގޮތެއް މި ވަނީ. ސިވިލް ކޯޓް އަދިވެސް މި އިސްތިއުނާފް ކުރިއަށް ގެންދާ ހާލަތެއްގަ އެފަރާތުން އެދޭ ފަރުވާއަކީ ސިވިލް ކޯޓުގެ މި މައްސަލައިގެ ތެރެއިން ގޮތެއް ކަނޑައަޅުއްވާފަ ނުވާ އެހެން ގަޒިއްޔާގެ ނިންމުން ބާތިލް ކުރުމަށް އެފަރާތުން އެދެނީ. އެހެންކަމުން އަޅުގަނޑުގެ ފަރާތުން މި ފާހަގަކުރަނީ އެއަކީ މަދަނީ އިޖުރާއަތު ޤާނޫނުގެ 285 ވަނަ މާއްދާއާ އެއްގޮތަށް ހުށަހެޅިފައިވާ އިސްތިއުނާފެއް ނޫންކަމަށް. އަދި އެއީ ޝަރީއަތުގެ ބޭނުން ނަހަމަ ގޮތުގަ ހިފުމަށް މި އެގޮތަށް ހުށަހެޅިފައިވާ ހުށަހެޅުމަށް. ދެވަނަ ކަމަކަށް އެފަރާތުން އެބަ ފާހަގަކުރައްވާ 657 މި ގަޒިއްޔާގެ ހުކުމް ތަންފީޒް މަރުހަލާގަ އެފަރާތުން ފައިސާ ދައްކަމުން ދާކަމަށް. އަޅުގަނޑު އެންމެ ފަހުން މި ސިވިލް ކޯޓުން އަޅުގަނޑުމެން ވެސް މައްސަލަ ހަވާލުވުމަށް ފަހު ސިވިލް ކޯޓަށް މައުލޫމާތު ސާފު ކުރެއްވިއިރު، ސިވިލް ކޯޓުން އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ މައުލޫމާތަކީ އަދި ފައިސާއެއް ލިބިފަ ނުވާ ކަމަށް. އެހެންނަމަވެސް އެފަރާތުގެ އެކައުންޓުގަ ހުރި 8000 ކޮންމެސް ވަރަކަށް ފައިސާ މި ސިވިލް ކޯޓު މިހާރު އެކައުންޓަށް ނަގާ، ސިވިލް ކޯޓުގެ އެކައުންޓަށް ނަގާފަ ކަމަށް. އެހެންނަމަވެސް އެއްވެސް ގޮތަކަށް މައުލޫމާތު ދެއްވާފައެއް ނުވޭ ސިވިލް ކޯޓަށް އެއްވެސް ފައިސާއެއް ގަވާއިދުން އެފަރާތުން ދައްކަމުންދާ ކަމެއް ނުވަތަ އެކަމުގެ އެއްވެސް ރިކޯޑެއް ވެސް ހިއްސާކޮށްފައެއް ނުވޭ. މި އަޅުމެންނަށް މައުލޫމާތު ލިބޭ ގޮތުން ނަމަ އެފަރާތަށް ހަމައެކަނި މި ސިވިލް ކޯޓަށް ޖަމާވެފަ މި ވަނީ ސިވިލް ކޯޓުން އެފަރާތުގެ އެކައުންޓުގަ ހުރި 8000 ރުފިޔާ ނެގުމުން އެ ފައިސާ. އެހެންކަމުން އަޅުމެން މި ހުށަހަޅަނީ މި މައްސަލައިގެ ހިސްޓްރީއެއް އެބައިން އެފަރާތުން އެ ސިވިލް ކޯޓުގެ ހުކުމާ އެއްގޮތަށް އެ ފައިސާ ނުދައްކާކަން. އެހެންކަމުން ދިވެހިރާއްޖޭގެ ހައިކޯޓުން މިހާރު މި ކުރިއަށް ގެންދާ މައްސަލަ ވެސް އިސްތިއުނާފް ރައްދުވާ ފަރާތާ އެއްކޮޅަށް ނިމޭ ހާލަތެއްގަ ވެސް އެ ޝަރީއަތުގެ ހަރަދު ދެއްކުމަށް އަންގާ ހާލަތެއްގަ ވެސް އެ ލިބުމުގެ ޔަގީންކަމެއް އިސްތިއުނާފް ރައްދުވާ ފަރާތަކަށް ނެތް. އެހެންކަމުން އެކަންކަމަށް ރިއާޔަތްކޮށްދެއްވާ އަޅުމެންގެ ފަރާތުން އެދެނީ މި މައްސަލައިގަ ހުށަހެޅި ހުށަހެޅުމާ އެއްގޮތަށް ގޮތެއް ނިންމާލެއްވުމަށް. ޝުކުރިއްޔާ. އާދެ، އެ ފާހަގަކުރެއްވި ކަންކަމާ ގުޅިގެން އެއްޗެއް ވިދާޅުވާން އޮތްނަމަ ފުރުސަތު އަރުވާނަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. އަޅުގަނޑު އެދެން ފުރުސަތެއް ސިވިލް ކޯޓުން އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދީފައިވާ ރަސީދުތައް ހުށަހެޅުމުގެ ފުރުސަތެއް. އެއީ ފައިސާ ދައްކާފައިވާ ކަމުގެ ރަސީދުތައް. އެފަރާތަށް ވިދާޅުވަނީ އެކައުންޓް ފްރީޒްކޮށްގެން ނަގާފަ ހުރި 8000 ރުފިޔާ ވާހަކަ. އެހެންނަމަވެސް އަޅުގަނޑު އަތުގަ އޮވޭ މޭ މަހުގެ ރަސީދު ވެސް އަދި މީގެ ކުރިން ހަމަ ކޮންމެ މަހެއްގެ ސިވިލް ކޯޓުން ފޯރުކޮށްދީފައި ރަސީދު. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރަން އެއީ ވަރަށް މުހިއްމު. އެފަރާތަށް ހުށަހަޅާ ހުށަހެޅުމަކީ އެއްވެސް ފައިސާއެއް ދައްކަމުން ނުދާ ކަމަށް، ހަމައެކަނި ކޯޓް އަމުރެއްގެ ދަށުން ގެނައި 8000 ރުފިޔާ ކަމަށް. އެއީ ތެދު މައުލޫމާތެއް ނޫން. ކޯޓް އަމުރެއްގެ ދަށުން ގެނެސްފަ ވަނީ 8000 ރުފިޔާ ވުރެސް ގިނަ ފައިސާ، އެއީ 50,000 ރުފިޔާ ވުރެ ގިނަ ފައިސާ. އެހެންކަމުން އިސްތިއުނާފް ކުރާ ފަރާތުން ދަނީ އެ ފައިސާ ދައްކަމުން ކަން އަޅުގަނޑު ފާހަގަކުރަން. ދެން އެ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެ ފާހަގަކުރަނީ އެ ފަރާތުން އިއުތިރާޒެއް ނުކުރާނަމޭ 757 ވަނަ ގަޒިއްޔާ އެ އެދޭ ގޮތުން އެތަންކޮޅު އުނިކޮށްލަދޭށޭ، އޭރުން އެކަމަކަށް އިއުތިރާޒެއް ނުކުރާނަމޭ، އެހެންނޫންނަމަ އިޖުރާއީ ގޮތުން އެ ހުށަހަޅާ ހުށަހެޅުން އެގޮތުގަ ދަމަހައްޓާނަމޭ. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން ވެއްޖެއްޔާމު މި މައްސަލަޔަކީ ދެ މައްސަލަވެސް ބިނާވެފައިވަނީ އެއް އެއްބަސްވުމަކަށް. 757 ވެސް އަދި 528 ވަނަ ގަޒިއްޔާވެސް ބިނާވެފައިވަނީ އެއް އެއްބަސްވުމަކަށް. އެއީ ހެންވޭރު ސައުތް ރީފްގެ ފަސްވަނަ ފަންގިފިލާގަ ހުރި މި އެޕާޓްމަންޓް ޔުނިޓަކާ ގުޅިގެން ވެފައިވާ ކުލީގެ އެއްބަސްވުމަކާ ބެހޭ ގޮތުން. އެހެންވީމަ އެ މައްސަލާގެ މައުޟޫޢީ ގޮތުން ބެލިގެން ނޫނީ އެ ނުކުތާއާ މެދު ގޮތެއް ނުނިންމޭނެކަން އަޅުގަނޑު ފާހަގަކުރަން. ވަކި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެ ހުށަހަޅާ ހުށަހެޅުމުގަ ބަޔާން ކުރަނީ އެއީ މުޅިން ވަކި ދެ ގަޒިއްޔާއެކޭ، ދެ މައުޟޫޢެކޭ، މުޅިން ދެ ކަމެކޭ. އެއީ ހަގީގަތެއް ނޫން. 757 ވަނަ ގަޒިއްޔާގެސް އަދި 528 ވަނަ ގަޒިއްޔާ ބެލިފަވެސް ވަނީ ސިވިލް ކޯޓްގެ އެއް ގާޒީ، އެއް ސެކްޝަނަކުން، އެއް މައްސަލައެއް އަދި އެއް އެއްބަސްވުމަކާ ގުޅޭ ގޮތުން. އެހެންވެ އެ އެއްބަސްވުން ބާތިލްވެފަތޯ ނުވަތަ ނޫންތޯ އެއީ މައުޟޫޢީ ގޮތުން ބަލަން ޖެހޭ ކަމެއް. އެހެންވީމަ އެފަރާތުން އެ ހުށަހަޅާ ގޮތަށް 757 ވަނަ ގަޒިއްޔާ އެތަނުން އުނިކޮށްގެން ނޫނީ މީ އެބިއުސް އޮފް ޕްރޮސެސްއެއް ކަމަށް ވާނެ ގޮތަކީ އެއްވެސް ކަހަލަ ގާނޫނީ ބުރަދަނެއް ހުރި ކަމެއް ނޫން. އަނެއްކާވެސް އަޅުގަނޑު ފާހަގަކުރަން ބޭނުންވަނީ އެފަރާތުން އެ ހުށަހަޅާ ގޮތަށް މަދަނީ އިޖުރާއަތު ގާނޫނު މިހާރު މި ހުށަހަޅާފައި އިސްތިއުނާފް ފޯމަކަށް ތަތްބީޤެއް ނުކުރެވޭނެ ކަމަށް. އެއީ އެއްކަމަކަށް މީ މަދަނީ އިޖުރާއަތު ގާނޫނު ހުށަހެޅުމުގެ ކުރިން ހުށަހެޅިފައިވާ އިސްތިއުނާފް ފޯމް. ތާރީޚު އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ ތަފާތުކަން އެއީ މިއަހަރުގެ ތާރީޚެއްގަ މިއޮތީ ލިޔެފަ. އެހެންނަމަވެސް ހައިކޯޓުން އަޅުގަނޑުމެންނަށް ހުއްދަ ދެއްވާފައިވަނީ ހަމައެކަނި އެންމެ ގޮތަކަށް، އެއީ އޭރު ހުށަހެޅުނު އިސްތިއުނާފް ފޯމް ހުށަހަޅާށޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް މިއަކަށް ނެތް އެއްވެސް ގާނޫނީ ގޮތުން އެއްވެސް ބަދަލެއް ގެނެވިފަކާ. އެހެންވީމަ އަޅުގަނޑުމެން އަމަލު ކުރަން ޖެހެނީ ހައިކޯޓުން އަންގާފަ އެންގުމާ އެއްގޮތަށްކަން އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވެނީ. އެހެންވީމަ އެގޮތަށް މިއޮތީ އަމަލުކޮށްފަ. އެހެންވީމަ އެ ހާލަތުގަ އަޅުގަނޑަށް ގަބޫލެއް ނުކުރޭ މީ ޝަރީއަތުގެ ނިޒާމް ނަހަމަ ގޮތުގަ ބޭނުން ހިފުން ކަމަށް. އެހެންވީމަ އަޅުގަނޑު އެދެނީ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ހުށަހަޅާފައި ގޮތަށް މައްސަލަ ބާތިލް ކުރެވެން ނެތްކަމަށް ކަނޑައަޅާ ދެއްވުން، އަދި ޝަރީއަތުގެ ހަރަދުވެސް ނެގޭނެ ތަނެއް ނެތްކަމަށް ކަނޑައަޅާ ދެއްވުން. ޝުކުރިއްޔާ. އާދެ، މި މައްސަލައިގަ މި ހުށަހަޅާފަ ހުށަހެޅުންތަކާ ގުޅިގެން ޝަރީއަތުން މި ބޭއްވި އަޑުއެހުން ދެ ފަރާތަށް ވެސް އެކަށީގެންވާ ފުރުސަތު ދެވިއްޖެ ކަމަށް ޝަރީއަތުން ގަބޫލު ކުރަނީ. ދެން މި ހުށަހެޅުމާ ގުޅޭގޮތުން ނިންމާ ގޮތެއް ނިންމުމަށްޓަކާ ޝަރީއަތުން އިތުރު ޝަރީއަތުގެ މަޖިލީހެއް ނުވަތަ އަޑުއެހުމެއް ނުބާއްވާނަން. އެހެންނަމަވެސް މި ލިޔެކިޔުމުން ދެ ފަރާތަށް ވެސް ޝަރީއަތުން އެނގިގެން ދާނެ މި ހުށަހެޅި ހުށަހެޅުމާ މެދުގަ ޝަރީއަތުން ނިންމާ ގޮތެއް. މިއަދަށް ބޭއްވުނު މި ތާވަލު ކުރެވުނު މަޖިލީސް މި ނިމުނީ. ވައްސަލާމު ޢަލައިކުމް.